반갑습니다. 오늘의 두뇌휴식 시간입니다. 편안히 앉아 깊게 숨을 쉬어봅니다. 코로 숨을 들이쉬면 아랫배가 나오고 입으로 숨을 내쉬면 아랫배가 들어갑니다. 천천히 3번 심호흡합니다. 이후에는 자연스럽게 호흡합니다. 1분 동안 편안한 마음으로 들려오는 소리에 귀를 기울여 봅니다. 소리가 사라질 때까지 그대로 머물러 봅니다. 소리 명상을 하는 동안 두뇌가 쉬고 회복되며 훈련으로 얻은 효과는 더 잘 흡수되어 건강한 두뇌 상태로 이어집니다. 1분 명상 시작합니다.